พุทธศาสนา ตักบาตรข้าวสารอาหารแห้งครับ ที่วัดศรีปทุมครับผม บัดนี้จะเจริญพรได้ออกมาด้านหน้า ด้านต้นพร ก็สิได้ร่วมกันประกอบพิธีทำบุญตักบาตรข้าวสารอาหารแห้ง จตุปัจจัย ไทยธรรมไทยทาน ใส่บาตรพระเจ้าพระสงฆ์หมู่ใหญ่ ในเช้ามื้อนี้ บรรยากาศเป็นยังบุญยังกุศลเนาะ ญาติโยมพ่อใหญ่แม่ใหญ่เอ้ย บางหั้นฝนทำท่าฝนรินปล่อยๆ ลงมา โอ้ สงสัยครูบาอาจารย์ลูกกำ กำหลายเด้ ข้าวสารอาหารแห้งครับผม ฝนมาล้างกำไว้บ่ ครูบาอาจารย์ ที่วัด สระปทุม พอรินๆ นี่ล่ะ ตำบลละหารทราย บ่คือปีแรกดอก อำเภอบัวลาย จังหวัดนครราชสีมาครับผม ฝนตก 9 มื้อ 10 มื้อ ตกอยู่เบิดมื้อ บ่เว้นจัก คอมเมนต์มาเยอะครับ ผู้ติดตามเลยนะครับ ปีนี้ก็ยังมีฝนอยู่ นี่ล่ะ ญาติโยม ช่องสิทธิชัย พ่อใหญ่แม่ใหญ่พี่น้องเพิ่นว่า คนมีบุญนี่อยู่ไสฝนก็ตกเด้เนาะ คนบ่มีบุญนี่อยู่ไสฝนก็แล้ง แต่ว่าพี่น้องญาติโยมทุกผู้ทุกคนมามื้อนี้ มีแต่ผู้มีบุญบารมีล่ะ มาทุกมื้อฝนก็บ่รินดอก โยมแม่ใหญ่ มีมื้อนี้ล่ะฝนริน เขาตักใหม่เลยโยม ญาติโยมท่านใดยังบ่มีข้าวสารก็มาเด้อ ทางด้านกองอำนวยการน่ะ มาตักเอา บูชาเอา บ่มีปัจจัยบูชาก็เฮ็ดมาแต่เช้าแล้วล่ะ ปัจจัยเงินคำ มาตักเอาโลด ข้าวสาร พร้อมดอกไม้ จตุปัจจัยไทยธรรม ซ้อน เอาซ้อนเอาบ่วงมาให้โยมเพิ่นได้เตรียมใส่บาตรข้าวสาร ตักข้าวสารใส่บาตรแหน่เด้อ ทางแม่ครัว มื้อนี้พี่น้องมาหลายหลาย มื้อนี้ อันเขียนเอาก็ได้เด้อโยมเด้อ เขียนโลด เขียนแล้วก็สิได้อ่านรายชื่อรายนามให้ เอาพร้อมหรือยังน้อ ถ้าจะเข้าเนาะ เตรียมไว้เด้อ เตรียมสิ่งเตรียมของ เตรียมเนื้อเตรียมตัว เตรียมจิตเตรียมใจ ให้ใสสะอาดผุดผ่อง มื้อนี้ได้ร่วมกันทำบุญใส่บาตรข้าวสารอาหารแห้ง จตุปัจจัยไทยทาน พระเจ้าพระสงฆ์หมู่ใหญ่ ผู้เป็นเนื้อนาบุญ ยังมา แม่ยายเฒ่ากำลังมา ครับ แม่ขาว ใส่บาตรพู้นทางข้างหน้าพู้นละ ญาติโยมก็มีข้าวสาร ดอกไม้ ปัจจัย แล้วก็ประจำที่เด้อ นั่งประจำตำแหน่งไว้ เพราะว่าก่อนที่พูดมาแล้ว น้องแม่กองเราเอามาให้แล้ว สาธุโมทนาครับ โยมแม่บูชาข้าวสารตักบาตร ก่อนที่สิได้ร่วมกันตักบาตรข้าวสาร พระเจ้าพระสงฆ์หมู่ใหญ่ก็ตามประเพณีธรรมเนียมสืบทอดต่อกันมา ก็สิได้กล่าวคำจบขันข้าว อธิษฐานจบขันข้าว กล่าวคาถาพระสัมมาสัมพุทธเจ้าซะก่อน นั้นแล้วก็นั่งเด้อ บัดทีนี้เอาถอดรองเท้าออกซะก่อนเนาะ ญาติโยมพ่อใหญ่แม่ใหญ่เนาะ มีหยังอยู่เทิงหัวบนศีรษะก็ถอดออกซะก่อนเด้อ